হ্যালো স্টুডেন্টস ওয়েলকাম ব্যাক টু জি কে টু ফোর সেভেন স্টুডেন্টস আর পূর্ব ভিডিওরে আমি ডিসকসন করে কিছু সোর্স ইন্ডিয়ান কনস্টিট্যুসন বা বোরড় ফিচরস ইন্ডিয়ান কনস্টিট্যুসন এবং তাস্ত ছটি ফ্ডামেটাল রাইটস কু ডিসকসন যদি আপনার ভিডিওটি দেখি না তবে ভিডিওটি আপনার টু এক্স স্পিডে দেখিদেবে এবং আজ আমি পড়া ডিরেকটিভ প্রিন্সিপুল অফ স্টেট পলিসি ষ্টেট পলিচৰ কিছু ডিৰেক্টিভ প্ৰিন্সিপল ৰ ডিপিএছপি যথে ডিপিএছপি কথা কয় দা ডিৰেক্ট প্ৰিন্সিপল অফ ষ্টেট পলচি আনুমিৰেটেড ইন পাৰ্ট ফ'ৰ অফ দা কনষ্টিটিউচন ফ্ৰম আৰ্টিকেল থাৰ্টি চিক্স টু ফিফ্টি ৱান ত থাৰ্টি চিক্স আৰ্টিকেল টো ফিফ্টি ৱান পৰ্যন্ত ডিৰেক্ট প্ৰিন্সিপল অফ ষ্টেট পলচি বা ষ্টেটৰ কণ কণ সব পিচি বিষয়ে ডিছক কৰা বিষয়ে দেখিবা দা ফ্ৰেমছ অফ কনষ্টিটিউচন বৰোড দিছ আইডিয়া ফ্ৰম ইৰিছ কনষ্টিটিউচন ত ইয়াৰ পূৰ্ব ভিডিঅ'ৰে মই কৈ থি যে এই যোন ডিৰেক্ট প্ৰিন্সিপল অফ ষ্টেট পলিচি কথা তই ক' কনষ্টটিউচন আমাৰ বৰ' কৰাহি ন ইৰিছ কনষ্টিট্যুচন বা আয়াৰলেণ্ড কনষ্টিটিউচন আকৌ বৰ' কৰাহি দা কনষ্টিটিউচন অফ ইণ্ডিয়া ডজ নট কণ্টেণ্ট এনি ক্লাছিফিকেশ্যন অফ ডিৰেক্টিভ প্ৰিন্সিপুল হাউ এভাৰ অ বেচিছ অফ দেয়াৰ কণ্টেণ্ট এণ্ড ডিৰেকচন দে কান বি ক্লাছিফাইড ইন টু থ্ৰী ব্ৰড কেটেগৰিজ এইটাক আমাৰ তিনিটা বড় বড় কেটেগৰিজ্ৰে ডিভাইজ কৰাহে सोशियालीस्ट गांधीआन एंड लिबराल इंटेलेक्चुआल तो यहीटा ब्रोड कैटेगोरी डिड कराई क्या यूसन कॉन्स्टिट्यूशन रो डीपीएसपी को ठीक अच्छे देन द डॉक्टर बी आर आम्बेदकर डेस्क्राइब दिज प्रिंसिपल एज नोवेल फीचर तो बी आर प्रिंसिपल डाकू बा डीपीएसपी को नोवेल फीचर बोली ऑफ द इंडियन कॉन्स्टिट्यूशन तो भारत संविधान रो नोवेल फीचर बोली कहा जाई कई किए कही नोभेल फिचर बोली डीपीएसपी को एस किए कह डॉक्टर बी आर आम्बेदक ठीक अच्छे डॉक्टर बी आर आम्बेदकर देन द 86th अमेंडमेंट एक्ट ऑफ 2002 चेंज्ड द सब्जेक्ट मैटर ऑफ आर्टिकल 45 एंड मेड एलिमेटरी एजुकेशन ए फंडामेंटल राइट अंडर आर्टिकल 21 ए तो यार पूर्व भिडियो कही आर्टिकल ट्वेंटी वाने ए आम कौन कहू না ফ্রি এন্ড কম্পলসরি এজুকেশন যেটা মগণা এবং বাধ্যতা মূলক শিক্ষা সমস্ত পিলা মানুষ কত রু কে বয়স ভিতরে না বয়স ভিতরে এবং আর্টিকল আোয়ী ফোর লা যে ছু চৌদর্ষর পিলা মানুষ কামে আমি নিলিপ্ত করে পারা না সেমান কৌশি পরিশ্রম ভিত্তিক কামরে আমি লিপ্ত করে পারা না যদি আমি সেমান পরিশ্রম করাইবা

পৰিস্থিতি ত এমৰ্জেন্সি ডিউ টু ৱাৰ এসটৰ্নাল এগ্ৰেছন অৰ্ আমড ৰিবেলিঅন যোনাকি আৰ্টিকেল থ্ৰী ফিফটি টুৰে কোৱা যায় নেচনাল এমৰ্জেন্সি কথা দিছ ইজ পপুলাৰলি ন'ন এজ নাচনাল এমৰ্জেন্সি তই পপুলাৰলি কণ কোৱা যায় নাচনাল এমৰ্জেন্সি বুলি কোৱা যায় মানে কৌণি দেশ ধৰা যাম আটেক কলা বা আম দেশ উপ কোন প্ৰভাৱ পাৰিলা তইটাক হি কোৱা যাতীয় জৰুৰী পৰিস্থিতি দা প্ৰলেমেচন অফ এমৰজেন্সি মাষ্ট বি এপ্ৰুভড বাই বোধ দা হাউছ অফ পাৰ্লিয়ামেণ্ট ৱিদিন ওৱান মন্থ ফ্ৰম দা ডেট অফ ইট ইছু ত ইছু ডেট্ৰু এক এইটাৰ প্ৰক্লেমেচন অফ এমৰ্জেন্সি মাষ্ট বি এপ্ৰুভ এইটা এপ্ৰুভ কৰা যায় পাৰিব দেন এমৰ্জেন্সি এপ্ৰুভড বাই বোধ দা হাউচ অফ পাৰ্লিয়ামেণ্ট দা এমৰ্জেন্সি কণ্টিউজ ফৰ ছিক্স মন্থ ত এই যোন ন্যসনাল এমৰ্জেন্সিটা এইটা କଣ୍ଟିନ୍ୟୁ କେତେ ପର୍ଯ୍ୟନ୍ତ ହେବ ନା ଏଇଟା ସିକ୍ସ ଛଅ ମାସ ପର୍ଯ୍ୟନ୍ତ କଣ୍ଟିନ୍ୟୁ ହୋଇପାରିବ ଠିକ୍ ଅଛି ତ ଏଇଟା କେତେ ମାସ ପର୍ଯ୍ୟନ୍ତ କଣ୍ଟିନ୍ୟୁ ହେବ ନା ଏଇଟା ଛଅ ମାସ ପର୍ଯ୍ୟନ୍ତ କଣ୍ଟିନ୍ୟୁ ହୋଇପାରିବ ଆଣ୍ଡ କ୍ୟାନ୍ ବି ଏକ୍ସଟେଣ୍ଡେଡ଼୍ ଟୁ ଏନ୍ ଆଇଡେଣ୍ଟିଫାଏଡ଼୍ ପିରିୟଡ଼ ୱିଥ୍ ଏନ୍ ଆପ୍ରୁଭାଲ୍ ଅଫ୍ ପାର୍ଲାମେଣ୍ଟାରୀ ଫର୍ ଏଭ୍ରି ସିକ୍ସ ମନ୍ଥ ପ୍ରତ୍ୟେକ ଛଅ ମାସ ମଧ୍ୟରେ ଏଇଟାକୁ ଆପ୍ରୁଭ୍ କରାଯାଇପାରିବ ତାପରେ ଆମର ଷ୍ଟେଟ୍ ଏମର୍ଜେନ୍ସି କଥା କୁହାଯାଇଛି

ত মনে ৰখিব নাচনাল এমৰ্জেন্সিটা ওৱান মন্থ ৱান মন্থ চৰিনথ অৰ্ ষ্টেট এমৰ্জেন্সিটা এইটা হ'ল টু মন্থ ভিতৰত এপ্ৰুভ কৰা যাব ঠিক অঁ দেন প্ৰেচিডেণ্টছ ৰূল এপ্ৰুভ বাই ব'থ দ হাউচ অফ পাৰ্লিয়ামেণ্ট দ প্ৰেচিডেণ্টছ ৰূল কণ্টিউ ফৰ ছিক্স মন্থ ত প্ৰেচিডেণ্টছৰ ৰুলটা কেতে মাছ পৰ্যন্ত কণ্টিউ ৰ প্ৰেচিডেণ্টৰ ৰূলটা ছিন্নু ৰ স্টেট এমারজেন্সি সময় দে তাপরে রহলা দা স্টেট ইজ গভর্ণ বাই দ্য গভর্নর অন বিহাফ অফ দ্য প্রেসিডেন্ট ফর দ্য ফার্স্ট টাইম রুল ওয়াজ ইন পঞ্জাব ইন নাইনটিন ফিফটি ওয়ান প্রেসিডেন্টস রুলটা প্রথমে কেউ স্টেট ইম্পোজ করে উনিশশো একাবন মশা ଆଉ ପଞ୍ଜାବରେ ଉଣେଇଶହ ଏକାବନ ମସିହାରେ ପ୍ରେସିଡେନ୍ସ ରୁଲ ଲାଗୁ ହୋଇଥିଲା ବା ଷ୍ଟେଟ୍ ଏମର୍ଜେନ୍ସି ଲାଗୁ ହୋଇଥିଲା ପଞ୍ଜାବ ଉପରେ କୌଣସି ପ୍ରଭାବ ପଡ଼ିଥିବ ଦେନ୍ ଦେଖିବା ତାପରେ ଆମର ଷ୍ଟେଟ୍ ଏମର୍ଜେନ୍ସି କଥା କୁହାଯାଇଛି ଷ୍ଟେଟ୍ ଏମର୍ଜେନ୍ସିର ଷ୍ଟେଟ୍ ଏମର୍ଜେନ୍ସି କହିଲି ଷ୍ଟେଟ୍ ଏମର୍ଜେନ୍ସି ପରେ ଆମର ଫାଇନାନ୍ସ ଫାଇନାନ୍ସିଆଲ୍ ଏମର୍ଜେନ୍ସି କଥା କୁହାଯାଇଛି ବା ଅର୍ଥ ସମ୍ବନ୍ଧୀୟ ଏମର୍ଜେନ୍ସି କେତେବେଳେ ଲାଗୁ ପଡ଼େ ନା ଆର୍ଟିକଲ୍ ଥ୍ରୀ ସିକ୍ସଟି ଅନୁସାରେ वनश ष ष अनुसार फाइनेंशियल इमरजेंसी कथा कहु आर्टिकल थ्री सिक्सटी एमपावर्स द प्रेसिडेंट टू प्रोक्लेम ए फाइनेंशियल इमरजेंसी इफ हि इज साटिस्फाएड दैट ए सीचुएसन हि एरइज इन ड्यू टू हुई द फाइनेंशियल फाइनसीटिलिटी और क्रेडिट ऑफ इंडिया और एनी पार्ट ऑफ इट्स टेरिटरी इज ए थ्रेटेड जदि गमेंट अफ इंडिया को बा सरकार को बा राष्ट्रपति को, को जना पड़े जे अर्थ ভাৰতৰে বা আম দেশৰে অৰ্থৰ অভাৱ ৰ অৰ্থ সম্বন্ধীয় কোনো পাৰ্থিতি আছিলা তেবে সতেব সেই ফাইনেন্সিয় এমৰ্জেন্সি লাগু কৰোঁ তমেচন ডিক্লাৰিং ফাইনেন্সিয় এমৰ্জেন্সিষ্ট বি এপ্ৰুভড বাই ব'থ দা হাউছ অফ পাৰ্লিয়ামেণ্ট ৱিদিন টু মন্থ ত মনে ৰখিব পাৰ্লিয়ামেণ্টৰ দুইটা সাৰা হাউছ যদি চাহবে এপ্ৰুভ কৰি পাৰিব কেতিয়া ভিতৰত ৱিদিন টু মন্থ ডেট অফ ই দুই মাছ ভিতরে এটা অ্যাপ্রুভ করে পে দেন আমার কিছু অফিসিয়াল ল্যাঙ্গুয়েজ রয়েছে বা ভারতের কিছু অফিসিয়াল ল্যাঙ্গুয়েজ রয়েছে তো কতোটি ল্যাঙ্গুয়েজ রয়েছে আপনার কে কি তো আপনার রয়েছে মনে রক বাইশটি ভাষা বা বাইশটি অফিআল ল্যাঙ্গুয়েজ রয়েছে তো সেই বাইশটি অফি ল্যাঙ্গুয়েজ কো আউ গোটে ভিডিওরে ব্রোডলি ডিসকস করেদেবি দেবা টর্ম কু দেখা

थ्री सेवेन्टी आर्टिकल देन महाराष्ट्र महाराष्ट्र महाराष्ट्रपाई तार आर्टिकल रही आर्टिकल थ्री सेवेन्टी ओन मध्य आर्टिकल थ्री सेवेन्टी वेन स्टेट स्टेट तार आर्टिकल रही आर्टिकल थ्री सेवेन्टी व एंड आसाम रही थ्री सेवेन्टी बी थ्री सेवेन्टी वी रही मणिपुर पर आंध्र प्रदेश परी सेवेटी 371 डी एंड थ्री सेवेन्टी देन सिक्किम स्टेट रही थ्री सेवेन्टी एफ एफ यहाँ जी एच आई तो ए बी सी डी ई एफ जि एच आई युक आप मन रखिपारे जदि स्टेट्स गुड़ा आपन मनेरखिपे केमी एन ए एम एस एम ए जि है तो यार सर्ट ट्रिक हूँ नामा स्मग नामा स्मग नामा स्मग एन ए एम ए এস এজি এ জি তো এই স্ট ট্রিক মাধ্যমে আপনার স্টেটগুড়ি ঠিক ভাব মনে রখবে ঠিক আছে দেন কিছু কনস্টিট্যুসনাল বডিজ রয়েছে তো সেই কনস্টিট্যুস বডিজ্রে আমার যেমি ইলেকশন কমিশন তো এইসব বহু কিছু জিনিস অ সেই জিনিসকট ভিডিওরে ডিসকসন করবু তো আপনার ভিডিওটি লাইক করে দেবে এবং চ্যানেলক সবসক্রাইব করে দেবে ધન્યવાદ